డాక్టర్ రాజశేఖర్ ఐ హాస్పిటల్ సూపర్ స్పెషాలిటీ ఐ కేర్ సెంటర్. కంటి ఆపరేషన్లకు చెన్నై, మధురై వెళ్లనవసరం లేకుండా ప్రపంచ స్థాయి ఆధునిక ఆపరేషన్లు ఇప్పుడు మన నెల్లూరులో. సత్యసాయి భజన మందిరం ప్రక్కన 3వ మెయిన్ రోడ్, రామ్మూర్తి నగర్, నెల్లూరు. ఇక్కడ నెల్లూరులో సెంటర్ దగ్గర ఒక రోడ్ సేఫ్టీ అవేర్నెస్ డ్రైవ్ కోసం అని ఇక్కడ వచ్చున్నాము. ఈరోజు మనం 200 సైలెన్సర్స్ అనేవి విచ్ ఆర్ కాజింగ్ నాయిస్ పొల్యూషన్ వాటిని రోడ్ రోలర్ ద్వారా డిస్ట్రాయ్ చేయడం జరిగింది. బట్ మోర్ దెన్ 5 lakhs అవి డిస్ట్రాయ్ చేయడం జరిగింది. ఇవన్నీ మనకి వివిధ కేసుల్లో వచ్చిన ప్రాపర్టీ అది. సో ఇంపార్టెంట్గా చెప్పుకోవాల్సింది ఏంటంటే 2 వీలర్స్ మీద ర్యాష్ డ్రైవింగ్ చేస్తూ మనం చాలా హై డెత్ రేట్ చూస్తున్నాము. సో ఇది యూత్కి మెయిన్గా అండ్ వాళ్ళ పేరెంట్స్కి అండ్ ఫ్యామిలీ మెంబర్స్కి మెసేజ్ మేము సెండ్ చేయాలనుకుంటున్నాము దట్ రోడ్ సేఫ్టీ అనేది తెలుసుకొని ట్రాఫిక్ రూల్స్ పాటించి ఎటువంటి ర్యాష్ డ్రైవింగ్ చేయకుండా, నెగ్లిజెంట్ డ్రైవింగ్ చేయకుండా, ఒక లేన్ డిసిప్లిన్ పాటిస్తూ హెల్మెట్ వేసుకొని రోడ్ మీద ప్రయాణం చేయాలి. మోస్ట్ ఇంపార్టెంట్లీ ఎందుకంటే మనకు నెల్లూరు డిస్ట్రిక్ట్లో హైవేస్ కూడా ఆల్మోస్ట్ 500 kilometers ఆఫ్ హైవే ఉంది. మొత్తం అన్ని ఇంటర్నల్ రోడ్స్ అంతా కలిపి మనకి 8,000 kilometers దాకా ఉంది.
సో 3 కిలోమీటర్స్ దాకా. సో అది అందులో మనం ఎక్కువ డెత్స్ అనేది 2 వీలర్స్లోనే చూస్తున్నాము. మేము చాలా అనాలిసిస్ చేసాము, స్టడీ చేసి మేము డిసైడ్ చేసుకున్నాము చాలా అవేర్నెస్ క్రియేట్ చేయాల్సింది ఉంది. ప్రజలు సెల్ఫ్ కంట్రోల్తో అవేర్నెస్తో రోడ్ల మీదకి రావాలి అండ్ ఆల్ ట్రాఫిక్ రూల్స్ అనేవి పాటించాలి. ఎన్ఫోర్స్మెంట్ అనేది మనం చేస్తాము, డ్రంక్ డ్రైవింగ్ చేయకుండా ఉండాలి అండ్ ట్రిపుల్ రైడింగ్ చేయొద్దు అనేది, ఇవన్నీ మనం MV యాక్ట్ ప్రొవిజన్స్ కింద ఎన్ఫోర్స్మెంట్ చేస్తున్నాము. బట్ బిఫోర్ ఆల్ ఆఫ్ దాట్ మన ప్రజలకి అవేర్నెస్ అనేది ఉండాలి, వాళ్ళకి ఈ ట్రాఫిక్ రూల్స్ మీద అవగాహన ఉండి వాళ్ళు దాని ప్రకారంగా నడుచుకోవాలి అనేది మా ఆశయం. సో మేము రిక్వెస్ట్ చేస్తున్నాము నెల్లూరు జిల్లా ప్రజలందరికీ కూడాను దట్ రోడ్ సేఫ్టీ అనేది పాటించాలి, ట్రాఫిక్ రూల్స్ అన్నీ పాటించాలి. అండ్ మనం జిల్లాలో ట్రాఫిక్లో అండ్ రోడ్ యాక్సిడెంట్స్ మూలంగా జరిగే డెత్స్ అన్నీ అండ్ లాస్ ఆఫ్ లైఫ్స్ కానీ, లాస్ ఆఫ్ ప్రాపర్టీ కానీ ఆర్ ఇంజరీస్ కానీ ఇవన్నీ మనం తగ్గించుకోవాలి. ఎందుకంటే మీకు అందరికీ కూడా తెలుసు, ఒక మనిషి పోతే ఆర్ మనిషికి ఏమైనా బాడీ పార్ట్స్ దెబ్బతింటే మొత్తం ఫ్యామిలీ ఎఫెక్ట్ అవుతుంది. సో మనం ఇది మన సొసైటల్ రెస్పాన్సిబిలిటీగా మనం అందరం తీసుకొని ఈ మెసేజ్ అందరికీ పంపించాలని మన మీడియా మిత్రుల ద్వారా నేను ప్రార్థిస్తున్నాను. థ్యాంక్ యూ.